월남쌈? 계란 먼저 자를 거야? 월남쌈에서 가장 중요한 건 사이즈 맞추기예요. 여러 채소를 같이 싸먹다 보니 크기가 일정하면 더 좋겠죠? 라이스페이퍼 준비하고요. 라이스페이퍼가 없다면 김에 싸먹어도 맛있어요. 이거 그냥 오징어? 생물 오징어, 양배추랑 파프리카랑 오이랑. 월남쌈은 채 써는 게 가장 시간이 많이 들어요. 썰고 또 썹니다. 분필을 넣으면 오독오독하니 식감이 좋아요. 파프리카는 꼭지 떼어주고 안에 속 파주고 위아래 잘라줘서 사이즈를 또 맞춰서 채를 썰어줍니다. 계란지단, 오징어, 파프리카까지 준비해두고 오이는 돌려 깎는 방법으로 겉에만 도려낼 거예요. 케일, 상추, 이거는 겨자잎. 겨자잎, 케일? 아니, 몰라. 음. 이름을 몰라. 이렇게 채를 다 썰고 나면 절반 이상 끝난 거예요. 열심히 썰은 채소들 예쁘게 놓고 먹으면 더 좋겠죠? 색깔까지 다양하고 신선한 채소들 다 해놓고 보니 근사하네요. 월남쌈 소스로 스리라차도 매콤하니 맛있고요. 스위트 칠리 소스도 달콤해서 좋아요. 오징어, 양배추, 오이. 이건 싫은데. 그리고 다른 거 넣으면 되지. 돌돌 말아서 한 입 하면 건강한 맛이 정말 좋아요. 채소들 가득해서 귀엽고 이쁘네요. 매콤한 스리라차 소스에 먼저 찍어봤어요. 겨자 소스도 은근히 잘 어울려요. 오징어. 보기만 해도 건강한 느낌 나는 월남쌈 한 상. 우리 강아지들도 먹고 싶은가 봐요. 라이스페이퍼가 없다면 김으로 말아 먹어도 맛있어요. 같은 재료로 다른 맛을 느낄 수 있어서 좋네요. 이것도 맛있네. 맛있다니까. 새콤한 달. 김에도 맛있네. 라이스 페이퍼 없으면 그냥 김에 먹으면 되겠다. 고기 없이도 집에 남은 채소들로 한 번 정도 월남쌈 해 먹으면 보기에도 좋고 맛도 좋아서 한 끼 식사로 딱 좋아요. 영상 봐주셔서 감사합니다. 영상이 마음에 드신다면 좋아요, 구독 부탁드려요.